މިއަދު ތިން ބަޔަކު، ތިން ދާއިރާއަކުން ހެންތަ މައުލޫމާތު ހިއްސާކުރަން އަޅުގަނޑުމެން ފާހަގަކޮށްލި. އެގޮތުން އެންމެ ފަހު ދާއިރާ ގޮތުގަ މިއޮތީ މޯލްޑިވްސް ގާލް ގައިޑްސް އެސޯސިއޭޝަންގެ ފަރާތުން އެބޭފުޅުން ކޮރިއާގަ ބާއްވާ، ކޮރިއާގަ ކުރިއަށްދާ ކޭމްޕެއްގަ އެހެންތޯ ބައިވެރިވުމުގެ ވަރަށް ހާއްސަ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލުން. އެގޮތުން އަޅުގަނޑުމެންނާއެކު މި 17 ވަނަ އިންޓަރނޭޝަނަލް ގާލް ސްކައުޓް ކޭމްޕާ ގުޅޭ މައުލޫމާތު ހިއްސާކުރަން ވަޑައިގެން އިންނެވި އިންޓަރނޭޝަނަލް ކޮމިޝަނަރ އައިޝަތު ތޮއިފާ. ދެން ހަމައެއާއެކު ބައިވެރިވަނީ މި ކޭމްޕްގެ ބައިވެރިއެއް ކަމަށްވާ ފާތިމަތު ޔުމްނާ އާތިފް. މަރުޙަބާ. ކިހިނެއް؟ ޝުކުރިއްޔާ. އަޅުގަނޑުމެން މިފަދަ މި ކޭމްޕްތަކަކީ ނުވަތަ މިފަދަ ދަތުރުތަކަކީ ހަމަގައިމުވެސް ބައިވެރިންނަށް ވަރަށް ގިނަ ތަޖްރިބާތަކެއް ލިބިގެންދާ ދަތުރުތަކެއް ދެއްތަ؟ ކޮބައިތަ މިފަހަރު މި ބައިވެރިވާ ކޭމްޕްގެ ތައާރަފަކީ ނުވަތަ މި އާއްމުކޮށް ގާލް ގައިޑް އެސޯސިއޭޝަންގެ ފަރާތުން މި ކޮންމެ އަހަރަކުވެސް ބައިވެރިވާ ކޭމްޕެއްތަ؟ އާއްމުކޮށް އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކުރަން ކުދިންނަށް އިންޓަރނޭޝަނަލް އޮޕޮޗުނިޓީސްތައް ގިނަ އަދަދަކަށް ޕްރޮވައިޑް ކޮށްދެވޭތޯ. އެގޮތުން މި 17 ވަނަ އިންޓަރނޭޝަނަލް ގާލް ސްކައުޓް ކޭމްޕަކީ ވެސް ރާއްޖޭގެ ގާލް ގައިޑް ކުދިން ބައިވެރިވާ ކޭމްޕެއް. ދެން މި އަހަރު މި ބައިވެރިވަނީ ގާތްގަނޑަކަށް 60 ކުދިން 12 ސްކޫލަކުން. އިނގޭތަ؟ ރާއްޖޭގެ 12 ސްކޫލަކުން 60 ކުދިން ބައިވެރިވެގެން ދާއިރު، އަޅުގަނޑުމެންގެ އަމާޒަކީ މި ކުދިންނަށް ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގަ ލޯ ހުޅުވި ކަންކަމަށް ކުރިމަތިލުމަށް ގާބިލްކަން، ކޮންފިޑެންސް ދިނުމަށްޓަކާ އެ ފުރުސަތު މި ކުދިންނަށް ހުޅުވާލަދިނުން. އެއީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މަގްސަދަކީ. ދެން ކިހިނެއްތޯ މި ކޭމްޕެއްގަ މި ބައިވެރި ކުރީމަ އޭގެ ތެރޭގަ ޕްރޮގްރާމް ކޮން ގޮތަކަށްތޯ ރޭވިފަ ހުންނަނީ ވެސް ވަރަށް ޕްރޮގްރާމް ރާވާލައިފަ ވަނީ މި އަނެއް ގާލް ސްކައުޓްސް އޮފް ކޮރިއާގެ ފަރާތުން އިންތިޒާމް ކޮށްގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ތިން ކޮމްޕޯނެންޓަކަށް ބަހާލާފަ މި އިންނަނީ މި ޕްރޮގްރާމް. އެއީ ކޭމްޕްގެ ތީމާ ވެސް ގުޅުވާލާފަ. ކޭމްޕްގެ ތީމްގަ މި އޮންނަނީ ކަނެކްޓް، ގްރޯ، އިމްޕެކްޓް ފޯ ޕީސް. އެހެންވީމަ، ކަނެކްޓް ކުރުމުގެ ގޮތުން، ގުޅުން ބަދަހި ކުރުމުގެ ގޮތުން ގެންދެވޭ ހަރަކާތްތަކަކާ، އަނެއް ކުދިން ޑިވެލޮޕްވުމުގެ ގޮތުން އެ ކުދިންނަށް ހުށަހެޅިފަވާ ހަރަކާތްތަކަކާ، ހާއްސަކޮށް އެސްޑީޖީސްގެ ކަންތައްތަކުގަ ވޯކް ކުރުމަށް އެކްޓިވިޓީސްތަކެއް ކަނޑައެޅިފަ މިވަނީ. އަނެއް ކޭމްޕް ސައިޓްގަ ވެސް އަދި ކޭމްޕް ސައިޓުން ބޭރުގަ ވެސް ވަރަށް ތަފާތު އެކްސްޕީރިއެންސްތަކަކާ އެކީގަ. ދެން އިމްޕެކްޓްގަ ހާއްސަކޮށް ރާއްޖެ ކަހަލަ ގައުމަކަށް، ޑިވެލޮޕިން ގައުމަކަށް ވަރަށް ރަނގަޅު ފުރުސަތުތަކެއް އެބަހުރި ޓެކްނޮލޮޖީ ވައިސްކޮށް މި ކުދިންނަށް އެކްސްޕީރިއެންސް ކުރަން ލިބެން. ދެން މި ހުރިހާ އެއްޗެއް ގުޅުވާލާފަ މި އިންނަނީ އަލްޓިމޭޓްލީ ދުނިޔޭގެ ޕީސްއަށް. އެހެންވީމަ ވަރަށް ރަނގަޅު މެސެޖެއް ކަންނޭނގެ މި ކުދިންނަށް މީގެން ލިބިގެން ދާނީ. ދެން ތްރޫ އައުޓް އެބޭފުޅުން ބައިންދާނެ އެގްޒިބިޝަނެއް ކޮންމެ ގައުމަކުން އެތާގަ. ސޯ، ކޮންމެ ގައުމަކުން އެތާ ބައިވެރިވާ، ހަމައެކަނި ރާއްޖެއެއް ނޫން މީގަ ބައިވެރިވާނީ. އެހެން ގައުމުތަކުން ވެސް ބައިވެރިވާނެ އިންވިޓޭޝަން ލިބިގެން. އެހެންވީމަ، އެހެން ގައުމުތަކުގެ ކަލްޗާސް އާ ޓްރެޑިޝަންސް ވެސް ދަސްކުރުން މި ކުދިންގެ ކޭމްޕްގެ އަނެއް ކްރައިޓީރިއާ ތެރޭގަ ހިމަނާފަ އެބޭފުޅުން އޮންނަނީ. އެހެންވީމަ މި ވަރަށް ރަނގަޅު އެކްސްޕީރިއެންސަކަށް ވެގެން ދާނެ ކަމަށް ގަބޫލު ކުރަނީ. ދެން ޔުމްނާ މި ހިމެނެނީ މި ރާއްޖެ ތަމްސީލް ކުރަން ދާ 60 ކުދިން ތެރެއިން އެއްކުއްޖެއް ގޮތުގަ. ދެން ކޮންކަހަލަ އުއްމީދުތަކެއް ކުރަން؟ ދެން ތޯއި ފާހަގަކުރައްވައިފި ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތުތަކެއް އެކި ދާއިރާތަކުން ލިބިގެން ދާނެ. ކޮބާ ޔުމްނާގެ އުއްމީދުތަކެއް؟ ކޭމްޕްގެ ބައިވެރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ އެކްސްޕެކްޓޭޝަންސްއަކީ ދެޓް ކޭމްޕަށް ގޮއްސަ ވަރަށް އާ ކުދިންތަކަކާ އަޅުގަނޑުމެންނަށް ބައްދަލުވާނެ. ސޯ، ވަރަށް ނިއު ފްރެންޑްސް ވެސް އަޅުގަނޑުމެންނަށް ލިބޭނެ. ޕްލަސް އެކި ގައުމުތަކުން ކުދިން އަންނައިރުގަ އެކި ގައުމުތަކުގެ އާދަކާދަތަކާ ކަލްޗާ ވެސް އަޅުގަނޑުމެންނަށް ދަސްވެގެން ދާނެ. ދެން އެކި ކުދިންނާ ބޮންޑް ވެގެން އެ ލިބޭ އެކްސްޕީރިއެންސެސް އަޅުގަނޑަށް ހަމަ ލިބިގެން ދާނެ. ދެން ތޯއި މިސް އެ ބުނުއްވި ގޮތަށް ކޭމްޕްގެ މޮޓޯއަކީ ކަނެކްޓް، ގްރޯ، އިމްޕެކްޓް ފޯ ޕީސް. ސޯ، މޮޓޯއަށް އަލިއަޅުވާލާ ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް އެބަ ދޭހަވެގެންދޭ މި އަޅުގަނޑުމެންނަށް އެއްކޮށް ގުޅިގެން ޑިވެލޮޕް ތަނަކަށް ހެދުމަށްޓަކާ އިމްޕެކްޓެއް މޭކް ކުރަން މަސައްކަތް ކުރެވޭނެ ކަމަށް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް ކޭމްޕަށް ގޮއްސަ އެ ދަސްވާ އެއްޗެއް ވެސް އަނބުރާ ކޭމްޕުން އައިސް ގައިޑް ކުދިންނަށް ވެސް ހަމަ ނޫނިޔާމު ގައިޑް ނޫން ކުދިންނަށް ވެސް އެ އެކްސްޕީރިއެންސް ހިއްސާ ކޮށްލެވޭނެ. އެ ސުވާލު ވެސް ކޮށްލަން އަޅުގަނޑު އުޅެނީ އިނގޭތޯ. ކޭމްޕަށް ގޮސް އައިސް ކިހިނެއްތޯއޭ މި ކަންތައްތައް ކުރަން ނޫނީ ޔުމްނާގެ ވިސްނުން ހުރީ ކިހިނެއްތޯ؟ ދެން އެއްޗެއް އެޑް ކޮށްލަން. މި ދެން ހިތަށް އެރީ އަނެއް ކުއްޖެކޭ މިހާ ބައިވަރު ކުދިންތަކެއް ރާއްޖޭން ފުރުސަތު ލިބޭއިރު 60ކަށް ކުދިން އެއީ ގިނަ ފަހަރަށް މިހެން އޮންނަ ޖަމްބަރީއެއް ވިޔަސް ކޭމްޕެއް ވިޔަސް ފުރުސަތު ލިބެނީ ނިސްބަތުން ވަރަށް މަދު ކުދިންތަކަކަށް. އެހެންތޯ؟ ގިނަ ކޭމްޕްތަކުގަ. އެހެންނަމަވެސް މި ކޭމްޕްގަ 60ކަށް ކުދިންނަށް ފުރުސަތު ލިބުނީމަ މި ރާއްޖެ ކަހަލަ ގައުމަކަށް ބަލާއިރު ވަރަށް އެކަށީގެންވާ އަދަދެއް، ރަނގަޅު އަދަދެއް. އެހެންތޯ؟ ދެން ހިތަށް އަރަނީ ދުނިޔޭގެ ކިތައް ގައުމުން ގާތްގަނޑަކަށް ކިތަކަށް ކުދިން މި ކޭމްޕްގަ ބައިވެރިވާނެ ބާއޭ؟ މި ކޭމްޕްގެ އަނެއް ޓޯޓަލް ޕޮޕިއުލޭޝަންއަކަށް އިންނަނީ 4000 އިނގޭތޯ. އޭގެ ތެރެއިން 3500އަކީ ކޮރިއަން ޕާޓިސިޕެންޓްސް، ކޮރިއަންގެ އެކި ސަރަހައްދުތަކުން ހާއްސަކޮށްލައިގެން ބޭފުޅުން ގެނެސް ހުންނަ ޕާޓިސިޕެންޓްސްތަކަކަށް ދީފަ އިންނަ އެލޮކޭޓެޑް އެމައުންޓެއް. ދެން ރާއްޖެ، އަނެއް ކޮރިއާއިން ބޭރުން މި ޕާޓިސިޕޭޓް ކުރަނީ 300 ޓު 400 ކުދިން. އޭގެ ތެރެއިން ރާއްޖޭގެ ކޮންޓިންޖެންޓަކީ 67 ލީޑަރސްއާ އެކީގަ. ސޯ، އެއީ އަނެއްހެން ބުނަންޏާ އިންޓަރނޭޝަނަލް ވައިސް އެންމެ ބޮޑު އެއް ކޮންޓިންޖެންޓް ރާއްޖެއަށް މި ދަނީ. ދެން އެހެންވީމަ އަނެއް ތަފާތު ގައުމުތަކުން އަންނައިރު ރާއްޖެއަށް މި ލިބޭ ފުރުސަތަކީ ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް މި ކުދިންނަށް، މި ކުދިންގެ އެކްސްޕީރިއެންސް ބިލްޑް ކުރުމަށާ ގްރޯ ކުރުމަށް. ދެން މި ކިހާ ދުވަހަކަށްތޯ މި ކޭމްޕްގަ ތިބޭފުޅުން ތި ވަޑައިގަންނަވަނީ؟ ދެން މި ބެލެނިވެރިންގެ ފަރާތުން ކޮބާތޯ ތިބޭފުޅުން މި ކުރައްވާ އުއްމީދުތަކެއް ނުވަތަ ބޭނުންވާ އެއްބާރުލުމަކީ؟ މިހާރު މި ކޭމްޕް މިއޮތީ އަނެއް އޮގަސްޓް މަހުގެ 5ކުން 9އަކަށް. ދެން މިކުދިން އަނެއް ޓްރެވެލް ކުރާނެ ކުރިޔާލާ 4ތްގަ ޓްރެވެލް ކުރާއިރުގަ. ދެން އަނެއް ޕޭރެންޓްސްގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް އަޅުގަނޑުމެންނަށް ލިބޭ މިކަމުގައި. ހާއްސަކޮށް އަނެއް މި ހޯލް ތިންގް އިޒް އަނެއް ފަންޑެޑް ބައި ޕޭރެންޓްސް ދެމްސެލްވްސް އިނގޭތޯ. އަޅުގަނޑުމެންގެ އަނެއް މަގްސަދަކީ މި ކުދިންނަށް އޮޕޮޗުނިޓީ ޕްރޮވައިޑް ކޮށްދިނުން. ގިނަ ފަހަރަށް ވާގޮތަކީ ފަންޑްސް ހުރިކަމުގަ ވިޔަސް ޕޭރެންޓްސްއަކަށް އެ އޮޕޮޗުނިޓީއެއް ނޫނީ އެވެނިއުއެއް ނުލިބޭ މިކަހަލަ ފުރުސަތުތަކަކަށެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މީޑިއޭޝަން ރޯލެއް ހަގީގަތުގަ މީގަ ބޮޑަށް ކުޅެފަ އިންނާނެ. ދެން އަޅުގަނޑުމެން އެކްސްޕެކްޓް ކުރަނީ ޕޭރެންޓްސް ވެސް ވަރަށް އޯޕަން މައިންޑް ވެގެން ކުދިންނަށް މި ކަންތައްތައް ދަސްކުރުމަށް މި ފުރުސަތު މި ހުޅުވާލާފަ މިއޮތީ. އެހެންވީމަ އެގޮތަށް ޕޭރެންޓްސްއަށް ވެސް ވަރަށް ބޮޑު ލާނިން އެކްސްޕީރިއެންސަކަށް މީތި ވެގެން މި ދަނީ. ވަރަށް ގިނަ ފަހަރަށް އިނގޭތޯ މިކަހަލަ ކޭމްޕްތަކުގަ ކުދިން ފޮނުވަންވީމަ ބެލެނިވެރިންގެ ފަސްޖެހުންތަކެއް ވެސް ހުރޭ. ދެން އަދި ހާއްސަ ގޮތެއްގަ މި ބައިނަލްއަގްވާމީ މިކަހަލަ ބޮޑެތި ކޭމްޕްތަކަށް އެހެންތޯ ގިނަ އަދަދެއްގެ ކުދިން ބައިވެރިވާ އެކި ގައުމުތަކުން މިހެން އަންނައިރުގަ، ދަރިފުޅު އެކަނި ދޫކޮށްލަން ވީމަ، ލީޑަރުންގެ މައްޗަށް ދޫކޮށްލަން ވީމަ ވަރަށް ބޮޑަށް ޖެހިލުންވުމެއް ވެސް އޮވޭ. ދެން ހަމަ މީގެ ތެރޭގަ ކުދިންނަށް ވެސް ބައެއް ފަހަރު ވަރަށް ބޮޑު ޗެލެންޖަކަށް ވޭ މައިންބަފައިންނާ ދުރުގަ ހަފްތާއެއް ހާ ދުވަހު ތިން ދުވަހު ނަމަވެސް މަޑުކޮށްލަން ޖެހުން ވެސް. ހިތަށް އަރަނީ ޔުމްނާ ކިހާވަރަކަށް މިކަހަލަ ދަތުރުތަކަށް ފަރިތަބާއޭ. ދެން މި ދަތުރަށް މިހާރު ކުދިން ތައްޔާރުވަމުން ދާއިރުގަ މި ޕްރޮގްރާމް ކޮން ގޮތަކަށް ބާއޭ ދަނީ؟ މީ އަޅުގަނޑުގެ ފަސްޓް އިންޓަރނޭޝަނަލް ޓްރިޕް. ސޯ، އަޅުގަނޑުގެ އެހާ އެއްވެސް ވަރަކަށް އެކްސްޕީރިއެންސް ވެސް ނެތް ހުންނާނެ މިކަހަލަ އިންޓަރނޭޝަނަލް ކޭމްޕްސްތަކެއް. އެކަމް ނޭޝަނަލް ލެވެލްގަ މި އެސޯސިއޭޝަންގެ ފެންވަރުގެ އަދި ރަށު ފެންވަރުގެ ވެސް އަޅުގަނޑު ވާނީ ކޭމްޕްތަކަށް ގޮސް. ސޯ، I'm sure it's gonna be ހަމަ ވަރަށް ނައިސް އެކްސްޕީރިއެންސް. ޔުމްނާ ވަރަށް ކޮންފިޑެންޓް އިނގޭތަ؟ އާދެ، ދެން ހަމަ އަނެއް ގިނަ ކުދިންނަކީ މިގޮތަށް ހަމަ ފަސްޓް ޓައިމް ދާ ކުދިން. އަނެއް ދެތިން ކުއްޖަކު ތިބެދާނެ އިންޓަރނޭޝަނަލް އެކްސްޕީރިއެންސް ލިބިފަ ހުރި. އެކަމް މެޖޯރިޓީ އޮފް ދަ ކުދިންނަކީ އަނެއް އެއްވެސް ކަހަލަ ފަސްޓް އެކްސްޕީރިއެންސެއް އަނެއް ގައިޑް ނޫނަސް ބޭރަށް ދާން ނުގޮސް ތިބި ކުދިން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ކޭމްޕެއް ދިޔުމުން ކުރިން އަބަދުވެސް ވަން ވީކް ކުރިއަށް ކުދިން ގެނެސް އެ ކުދިންނަށް ޕްރީ ސެޝަންސްތަކެއް އެބަ ކުރިއަށް ގެންދަން ރިލިޖަސް ވައިސްކޮށް، އަނެއް މި ފަސްޓް އެއިޑް ވައިސްކޮށް، މިކަހަލަ ހުރިހާ ކަމެއްގަ ޕެކިންއާ އެއްޗެހި ކިޔާލަދީ ކޭމްޕްގަ ދިމާވާނެ ކަންކަމަށް އަހުލުވެރި ކުރުމަށްޓަކާ. އަދި އަޅުގަނޑުމެންގެ ކަލްޗަރަލް އައިޓަމެއް ވެސް އޮންނާނެ. ހަމަ އޭގެ ޕްރެކްޓިސް ވެސް މި ތިން ހަތަރު ދުވަސް ތެރޭގަ ކޮށްލާފަ މި ކުދިން ދާނީ. ހަމަ ވަރަށް ބޮޑަށް ޕްރިޕެއާ ކޮށްލާފަ މި ފޮނުވަނީ އެކޮޅަށް. އަޅުގަނޑު ހަމަ މި އެންމެ ފަހު ސުވާލެއްގެ ގޮތުގަ އިނގޭތޯ ކޭމްޕެއްގެ ވާހަކަ އަޅުގަނޑުމެން މިއަދު މި ދައްކަނީ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އެރި ހަމަ ބައްދަލުވީތީ މިވެސް މުހިއްމު ކަމެކޭ. ގައިޑް ހަރަކާތުގަ ކުއްޖަކު ބައިވެރިކޮށްގެން، އެ ކުއްޖާ މީގެ ތެރޭގަ ޝާމިލް ކުރުމަކީ ބެލެނިވެރިންނަށް އެ ކުއްޖާގެ ކުރިމަގަށް އެޅޭ ކިހާވަރެއްގެ ބިންގަލެއްތޯ؟ އަޅުގަނޑު ޔުމްނާއަށް ދޭނަން މި ފުރުސަތުގަ ގައިޑެއްގެ ހައިސިއްޔަތުން ކޮންކަހަލަ ޗޭންޖެއް ބާއޭ އައީ ގައިޑްގެ ފަރާތުން؟ ގައިޑިންގެ ތެރޭގަ އަސްލު ހަގީގަތުގަ މި ލައިފް ޗޭންޖިން އެތައް ކަންތައްތަކެއް ވެސް އަޅުގަނޑުމެންނަށް ދަސްވެގެން ދިޔަ. މި މޮޓޯއަކަށް މި އިންނަނީ ބީ ޕްރިޕެއަރޑް. ސޯ، އޭގެ ދަށުން ވެސް އަޅުގަނޑުމެންނަށް އާ ކަންތައްތަކެއް ދަސްވެގެން ދިޔަ. ކުރިން ނޭނގޭ އެތައް ކަންތައްތަކެއް ކުރަން ދަސްވެގެން ދިޔަ. ޕްލަސް ނިއު ފްރެންޑްސް މޭކްކޮށް. ސޯ، އައި ވުޑް ރިކޮމެންޑް ގައިޑް ނޫން ކުދިންނަށް ވެސް ގައިޑިންނަށް ވަންނަން. ތޮއިފާ ކޮށްލަންތަ އިތުރު އެއްޗެއް؟ އާދެ، އަނެއް ޔުމްނާ އެ ބުނިހެން ވަރަށް ގިނަ ކުދިންނަށް މި ޗޭންޖް އައިއްސަ ވަނީ ގައިޑް ހަރަކާތާ ގުޅިގެން ކޮންފިޑެންސް ބިލްޑް ވުމާ، އަމިއްލައަށް ކަންތައްތައް ކުރަން ދަސްވުމާ، އަދި ހާއްސަކޮށް މިކަހަލަ އިންޓަރނޭޝަނަލް ފުރުސަތަކީ އާއްމުކޮށް ކުދިންނަށް ނުލިބޭ ފުރުސަތެއް. ހަމައެކަނި ގައިޑް މޫވްމަންޓުން މިކަހަލަ ފުރުސަތު މި ލިބެނީ ގައިޑް ސްކައުޓް މޫވްމަންޓުން. ސޯ، އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ރެކޮމެންޑް ކުރާނަން މި ކަންކަމާއިގެން ކުރިއަށް ދާން. އެއީ ސްކޫލް ވައިސްކޮށް މިދަނީ ހަމައެކަނި ޓެސްޓް ހެދުމާ ކިޔެވުމުގެ ބައި ކުރިއަށް. އެހެންވީމަ ލައިފް ސްކިލްސް އެންޑް ވޮލަންޓިއަރިޒަމްގެ ދަށުން ބީ ޕްރިޕެއާޑްގެ ދަށުން މި ކުދިން ލައިފަށް ތައްޔާރުވުމަށްޓަކާ this is the best avenue އޭ ބުނެލާނީ. ވަރަށް ބާއްޖަވެރި. އަޅުން ދަންނަވާލަން މި އަންހެން ކުދިން ބިނާ ކުރުމުގެ އިނގޭތޯ އަޅުމެންގެ މުޖްތަމަޢަށް މި ފައިދާ ހުރި ދަރިންތަކެއް ތައްޔާރު ކުރުމުގަ ހަމަ ގާލް ގައިޑް އެސޯސިއޭޝަނުން ކުރާ މަސައްކަތްތަކެއް ހަމަ އަޅުމެން އެންމެންނަށް ވެސް ފެންނަން ހުރި ވަރަށް އަޅުމެން ފާހަގަ ކުރާ މަސައްކަތެއް އިނގޭތޯ އެހެން ދަންނަވާލަން. ވަރަށް ބޮޑަށް. ތިބޭފުޅުންގެ މި ދަތުރަކީ ވަރަށް އަމާން ބާއްޖަވެރި ދަތުރަކަށް ވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ހަމަ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އުފާވެރި ތަޖުރިބާތަކެއް އަދި ހާއްސަ ގޮތެއްގަ ބައިނަލްއަގުވާމީ އެކި ގައުމުތަކުގެ ކުދިންނާ އެއްކޮށް މިހެން ދަސްވާ ރީތި ކަންތައްތައް އަހަރުމެންގެ ތެރެއަށް އެހެންތޯ އަޅުމެން ރާއްޖޭގެ މި ސަގާފަތުގެ ތެރެއަށް ގެނެސްދޭނެ ކަމަށް އުއްމީދު ކުރަން. ދަތުރަށް ފަހުވެސް ޔުމްނާ އަންނަން ވާނެ އެކްސްޕީރިއެންސް ތަޖުރިބާ އަޅުމެންނާ ހިއްސާކޮށްލަން. ޝުކުރިއްޔާ ދެބޭފުޅުންވެސް ވަޑައިގެންނެވީތީ. ޝުކުރިއްޔާ. އާދެ، އަޅުމެން މިއަދުގެ ޕްރޮގްރާމް ވެސް ނިންމާލުމަކާ ހަމަޔަށް އާދެވިފަ މިއޮތީ. އަޅުމެން މިއަދު ޕްރޮގްރާމްގެ މައިގަނޑު ތިން ދާއިރާއަކުން އެހެންތޯ މައުލޫމާތު ހިއްސާކޮށްލި ގޮތުން އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އުމުރުން ދުވަސްވީ ބޭފުޅުންނަށް އަޅާލުމާ، އެ ބޭފުޅުންނަށް ފޯރުކޮށްދޭން ޖެހޭ އެކި އެކި ހިދުމަތްތަކާ ގުޅޭ ގޮތުން އޭޖް ކެއާ މޯލްޑިވްސްގެ ފަރާތުން އެހެންތޯ އެބޭފުޅުން ދެއްވާ ހިދުމަތްތަކުގެ މައުލޫމާތު ކޮންމެސް ވަރަކަށް ހިއްސާކުރަން. ދެން އޭޖް ކެއާ ގުޅިގެން މި ވޮލަންޓިއާސްގެ ގޮތުގަ މަސައްކަތް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ހަމަ އެ ފުރުސަތު ހުޅުވާލައިފަ އޮތީ އިނގޭތޯ. ހަމަ ބޭނުންފުޅުވާ ފަރާތްތަކުން ހަމަ މި ގޭގަ ނުތިއްބަވާ ދެއްތޯ މި މުހިއްމު ހިދުމަތެއް ވަރަށް ހާއްސަ ހިދުމަތެއް ވީމަ އެބޭފުޅުންނާ ގުޅިވަޑައި މި ހިދުމަތް ދެއްވުން އަޅުމެންގެ ހަމަ ވަރަށް ބޮޑު އެދުމެއް. ޝައުގުވެރިކަން ހުރި ކަމަށް ވަންޏާ ނޫނީ އުމުރުން ދުވަސްވީ ބޭފުޅަކަށް އެހީތެރިކަން، މި ދާއިރާއިން އެހީތެރިކަން ބޭނުން ކަމަށް ވަންޏާ ހަމަ ތިބޭފުޅުން 7794565 މި ނަންބަރަށް ގުޅުއްވައިގެން އިތުރަށް މައުލޫމާތު ސާފު ކުރެވޭނެ. އަދި ބޭނުންފުޅުވެލައްވާ ހިދުމަތަކަށް ރަޖިސްޓްރީވުމުގެ ފުރުސަތުވެސް އެބޭފުޅުން ވަނީ ފަހިކޮށްދެއްވާފަ. ދެން އަޅުމެން އީދުގެ ހަރަކާތްތަކުން ކޮންމެސް ވަރަކަށް ކުޑަހުވަދޫގެ ހަރަކާތްތަކަށް މިއަދު އަލި އަޅުވާލި. އެހެންނަމަވެސް ކުރިއަށް އޮތް ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުމެން އަނެއްކާވެސް ހަމަ އެހެން ސަރަހައްދުތަކުން ވެސް މި މައުލޫމާތުތައް ހިއްސާ ކުރެވޭތޯ މަސައްކަތް ކުރާނަން. ދެން ދެންމެ މި ހިއްސާކޮށްލި ގާލް ގައިޑް އެސޯސިއޭޝަންގެ ފަރާތުން މި ގާލް ގައިޑްގަ ހަރަކާތްތެރިވާ 60އަކަށް ދަރިވަރުންނަށް މި ލިބިގެންދާ ހާއްސަ މި ފުރުސަތެއްގެ ވާހަކަ އިނގޭތޯ. ދެން މި ވާހަކަތަކާއެކު މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާ މި ވަކިވެލަނީ. ބެލުންތެރިންނަށް ތިބޭފުޅުން އަޅުމެންނާއެކު ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން. އެންމެ ބޭފުޅުން ވެސް ރައްކާތެރި ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު އަލައިކުމް. ވައްސަލާމު އަލައިކުމް.